สวัสดีครับ FC เกษตรกรชาวนาทั่วประเทศ สส.ชัชวาลมาแจ้งข่าวชาวนา ก็ถือว่าเป็นข่าวด่วนอยู่ มีทั้งข่าวดีและก็ข่าวร้าย เพิ่นว่า เรื่องความคืบหน้าในส่วนของหลายๆ เรื่อง เรื่องการติดตามเงินไร่ละพัน ข้าวนาปัง เรื่องการติดตามในส่วนของข้าวนาปีไร่ละ 500 บาท รวมไปถึงผลสะท้อนที่เกษตรกรบ่เอาปุ๋ยเนาะครับเนาะ ที่รัฐบาลหรือว่าในส่วนของกระทรวงเกษตรและสหกรณ์ร่วมมือกับ ธ.ก.ส. เอาปุ๋ยมาให้ชาวนา โดยที่ชาวนาบ่ทันได้ใส่ แล้วก็ปี 68 นี่บ่ทันได้ใส่ เหมือนกับโครงการของท่านร้อยเอกธรรมนัส พรหมเผ่านั่นแหละเนาะครับเนาะ ที่ผ่านมาปุ๋ยคนละครึ่ง เกษตรกรก็ต่อต้านบ่เอา แต่ไปๆ มาๆ รอบนี้ก็ยังมีปุ๋ยอีกบัดนี้ ซึ่ง สส.ชัชวาลก็เห็นนำว่าบ่สมควรที่จะเอาปุ๋ยมาให้ชาวนา ให้เงินสดไปโลดไร่ละ 1,000 เนาะ ไร่ละ 1,000 ก็คือบ่ให้เงินสดไปโลดแล้ว ชาวนานี่สามารถบริหารจัดการได้นะ บ่ต้องมาชี้แนะ บ่ต้องมาไอ้อันนี้ให้กับเกษตรกรชาวนาแบบนี้เนาะครับเนาะ มันยุ่งยาก วุ่นวะวุ่นวาย เกษตรกรจะซื้อปุ๋ยก็เอาเงินให้ไปโลดอะ คนเฮามีเงินซื้อหยังก็ได้ตั๊วเนาะ มีเงินจะซื้อปุ๋ยจักสอบก็ได้ตั๊วเนาะ อ่ะ ไปฟังท่าน สส.ชัชวาลเว้าเนาะครับเนาะ ครับ สวัสดีครับพี่น้องครับ ผมผู้แทนบิ๊กครับ มีข่าวดี แล้วก็ข่าวร้าย มานำเรียนพี่น้องเกษตรกรชาวนา เอาข่าวใดก่อนพี่น้อง เอาข่าวดีก่อนซะเนาะ นะครับ มื้อนี้ครับ วันที่ 30 มิถุนายน 2568 เรื่องเกี่ยวกับการลดต้นทุนการผลิตของรัฐบาลชุดนี้ ปี 68/69 มีสามมาตรการหลักๆ หนึ่ง ค่าเก็บเกี่ยว ค่าลดต้นทุน ไร่ละ 500 10 ไร่ สอง นะครับ เงินซอยเหลือซื้อลดต้นทุนอีก ไปซื้อปุ๋ย ซื้อยา ผ่าน ธ.ก.ส. อีก 500 นะครับ 10 ไร่ อันที่สามคือผู้ใดสิเซาเฮ็ดนา ไปเฮ็ดแนวอื่น เพิ่นสิจ่ายอีก 1,500 บาท นี่คือข่าวสารที่มานำเรียนแจ้งพี่น้อง แต่ว่าข่าวร้ายพี่น้องครับ นั่นก็คือเงินสดที่ให้ซอยเหลือค่าเกี่ยวข้าวจากไร่ละ 1,000 บาท แต่ก่อนนั้นลดเหลือไร่ละ 500 บาทครับ ในส่วนของเงินสด อีก 500 บาทนี่ เพิ่นสิให้เป็นสิทธิ์ เป็นคูปองนะครับ ไปแลกเอาปุ๋ยผ่านแอปธนาคาร ธ.ก.ส. นะครับ แลกเป็นปุ๋ย แลกเป็นยาก็บ่ฮู้จักละ ถามผมเนาะ ผมยังมีความคิดว่า คันรัฐบาลที่สิซอย คิดที่สิซอยเหลือพี่น้องชาวนานะครับ สิ่งที่สิซอยได้นั่นก็คือซอยหาปัจจัยการผลิตให้เพียบพร้อม หาน้ำ หาดินให้พร้อม ลดราคาต้นทุนการผลิตให้มันต่ำกว่านี้ แล้วเฮ็ดราคาข้าวให้มันสูง คันเฮ็ดได้ในสิ่งที่ผมนำเรียนว่างหั้น บ่จำเป็นดอกครับ ต้องมาซอยเหลือพวกนี้ แต่คันตราบใดที่รัฐบาลยังซอยบ่ได้ เฮ็ดบ่ได้ หาน้ำบ่ได้ ลดปุ๋ยบ่ได้ เฮ็ดให้ข้าวราคาสูงกว่านี้บ่ได้ ผมยังเชื่อว่าเงินซอยเหลือ ที่พี่น้องชาวนาเคยได้ไร่ละ 1,000 บาทนะครับ บ่ต้องฮอด 20 ไร่คือยังสมัยก่อนก็ได้ดอก เอาแค่ 10 ไร่คือยังปีที่ผ่านมา น่าสิตอบโจทย์พี่น้องเกษตรกรชาวนาหลายกว่านี้ครับ เพราะฉะนั้นสิ่งที่จะนำเรียนพี่น้องก็คือความคืบหน้าที่รัฐบาลมีความชัดเจนล่าสุด ณ มื้อนี้ มานำเรียนพี่น้อง ผมเชื่อว่าเสียงของผมคนเดียวมันดังบ่พอดอกครับ แต่ผมก็สิพยายามสะท้อนเสียงแทนพี่น้องเกษตรกรชาวนาให้รัฐบาลฟังต่อไปว่า คันเจ้ายังเฮ็ดให้ปุ๋ยถืกบ่ได้ เฮ็ดข้าวสูงกว่า ราคาดีกว่านี้บ่ได้ ให้มันสมกับต้นทุนที่ลงไปนี่ เฮ็ดบ่ได้ ขอเป็นไร่ละ 1,000 บาทซะ อย่าเซามาเถาะปุ๋ย แม่นบ่พี่น้อง ผมหวังว่ารัฐบาลสิฟังเสียงของเฮาคือเก่า เพราะนั้นผมผู้เดียวดังบ่พอดอกพี่น้องครับ ฝากพี่น้องส่งเสียงซอยกันครับ เป็นกำลังใจให้พี่น้องชาวนาทุกผู้ทุกคนครับ ลูกชายหล่าชัชวาล ลาไปก่อนครับ สวัสดีครับ ครับ นี่ก็คือน้ำเสียง แล้วก็ภาพ แฟ้มภาพแฟ้มข่าวของท่าน สส.บิ๊ก ชัชวาล แพทยไทย สส.น้ำดีจังหวัดร้อยเอ็ด ที่เพิ่นได้ดำเนินการ แล้วก็ติดตาม บ่ว่าจะเป็นกระบอกเสียง แล้วก็เร่งติดตาม ในส่วนของผลประโยชน์ของพี่น้องเกษตรกรชาวนา แต่ว่าเพิ่นฝากบอกอยู่เรื่องหนึ่งก็คือว่า ลำพังเพิ่นผู้เดียวนี่ มันบ่มีแฮงเนาะครับเนาะ เสียงมันบ่ไปไกล มันบ่มีแฮง เพราะฉะนั้นล่ะ พี่น้องเกษตรกรชาวนาทั่วประเทศนี่ล่ะ ที่เป็นชาวนา หรือว่าทำเกษตรกรรมนี่แหละพี่น้อง ร่วมมือร่วมใจส่งเสียงแรงเชียร์แรงใจไปนำเนาะครับเนาะ ส่งเสียงกัน ให้เป็นกระบอกเสียงกันคนละเล็กละน้อย มันจะได้เป็นกลมเกลียวแล้วก็เป็นพลังเสียงให้กับท่าน สส. ชัชวาลได้ ต้องซอยกันนะครับเนาะ ชาวนาต้องซอยกันทุกส่วนนั่นล่ะ ทุกภาคส่วน ถ้าหากว่าเฮาบ่เอาปุ๋ยจั่งซี้นี่ ถ้าเฮาบ่ต้องการปุ๋ย เฮาก็ซอยกันส่งเสียงพี่น้องว่าบ่เอาปุ๋ย ไร่ละ 1,000 ก็น้อยแล้วเนาะครับเนาะ ตัดมาจากได้ 20,000 ก็เหลือ 10,000 นั่นน่ะ จากได้ไร่ละ 1,000 20 ไร่ก็เหลือ 10 ไร่บัดนี้ ตัดมาเรื่อยๆ ปีนี้ให้ไร่ละ 500 อีก โอ้ย เนาะครับเนาะ ได้ 1,000 อยู่ แต่ว่าหักเงินเกษตรกรไว้ 500 หักเงินเกษตรกรไว้ 500 เพื่อที่จะให้เกษตรกรเอาปุ๋ย บางคนเพิ่นบ่อยากได้ปุ๋ยล่ะ เพิ่นสิเอาอย่างอื่นล่ะ สิเฮ็ดจั่งใด แล้วมันเป็นคูปองเนาะ เป็นคูปอง แต่ว่าสแกนจ่ายในส่วนของธนาคาร ธ.ก.ส. คือเก่า มันมีอีหยังกับปุ๋ยพี่น้อง มันมีอีหยังกับปุ๋ย หรือว่ามันเป็นจั่งใด ถ้าบ่เอาปุ๋ยมันบ่ได้บ่ มันต้องบังคับให้เอาปุ๋ยบ่ หรือว่ามันเป็นอีหยังที่เกษตรกรชาวนาจะต้อง คุณต้องเอาปุ๋ยจนได้ล่ะนะครับเนาะ 500 บาทนี่คุณต้องเอาปุ๋ยจนได้ล่ะ แล้วคือมีมาตรการนี่นะ ทั้งๆ ที่แต่ไหนแต่ไรมาเนี่ยบ่เคยมีนะ บ่เคยมี แล้วการจ่ายก็บ่ได้จ่ายแบบทันท่วงทีเด้ นี่ เทศกาลช่วงนี้นี่เกษตรกรชาวนาต้องการปุ๋ยแล้ว โครงการก็อยู่ไหนบ่ฮู้บัดนี้ โครงการก็อยู่ไหนบ่ฮู้ ก็คือบ่เฮ็ดมาตั้งแต่เริ่มต้นเลย ตั้งแต่เมษาพุ้นออกมาติล่ะเนาะ โครงการ เฮ็ดให้ออกมาติล่ะ มันก็จะได้เอาปุ๋ยตั๊วเนาะ มันจะได้ทัน บ่ว่าหยังดอก มันจะได้ทันเนาะครับเนาะ แล้วถ้าหากว่าเป็นแบบนี้นี่ ถ้าเป็นแบบนี้ เกษตรกรบ่ทันใส่ สิเฮ็ดจั่งใด ก็ต้องไปใส่ปี 69 บ่ รัฐบาลนี่พยากรณ์ว่าโครงการแต่ละโครงการออกมานี่มันแปลกๆ เด้ มันแปลกๆ ดอกครับ เหมือนกับมัดมือชกชาวนา เหมือนกับบังคับให้เอา อย่างโครงการที่สนับสนุนอีกโตหนึ่งก็คือ ถ้าหากว่าเกษตรกรเปลี่ยนแปลงในเรื่องของการทำนานี่ ไปทำอย่างอื่นนี่ รัฐบาลจะซอย 1,500 บาท 3 ถึง 5 ปี บ่เกิน 10 ไร่ อันนี้นี่เข้าท่าอยู่นี่ 1,500 บาทเนี่ย แต่ว่าการขึ้นทะเบียนเกษตรกรก็ต้องไปแจ้งย้ายนำเนาะ ต้องไปเปลี่ยนแปลงชื่อนำ สมมุติเฮาไปปลูกข้าวโพด หรือว่าเฮาไปปลูกผลหมากรากไม้ หรือว่าเฮาไปปลูกอย่างอื่นนี่ ปลูกกล้วย เอา แนะนำปลูกกล้วย ปลูกกล้วยนี่ส่งออกญี่ปุ่นหลายเงินเด้พี่น้อง หลายเงินเด้ แต่ว่าพื้นที่ต้องให้อยู่กับเหมาะสมเนาะครับนะ พื้นที่มันต้องเหมาะสมนำ ถ้าหากว่ามันบ่เหมาะสมเนี่ย ปลูกแบบไฮ่นานี่ น้ำท่วมขังเด้บัดนี้ ไอ้กล้วยบ่ขึ้นเด้อ บอกให้ซะก่อน กล้วยบ่ขึ้นเด้ แล้วหน้าแล้งก็ต้องมีน้ำใส่เด้ ก็ต้องมีน้ำให้มันเนาะครับ ว่ากล้วยน่ะ จั่งซั้นมันจะยอดมันจะรั้ง มันบ่งามนั่นล่ะเนาะครับเนาะ มันบ่งาม ต้องมีพื้นที่พรมชโลมมัน กล้วยนี่มันมักน้ำเด้พี่น้อง มันมักน้ำเด้ มันมักความชุ่มชื้นอยู่เนาะครับเนาะ ทุกอย่างปัจจัยมันก็ขึ้นอยู่กับน้ำนำหั่นล่ะ การเฮ็ดการเกษตรเนาะ ต้องมีน้ำเป็นหลัก ดินดี น้ำดี โอเคเลย ในการเฮ็ดเนาะครับเนาะ นะ ถ้าหากว่าเป็นจั่งซั้น ไร่ละ 1,500 มันก็พอเฮ็ดได้อยู่เด้ แต่ว่าโครงการที่ซอยพี่น้องเกษตรกรชาวนา แต่ไหนแต่ไรมาไร่ละ 1,000 บ่เกิน 20 ไร่ ได้เงิน 20,000 พุ้น บ่มีปัญหาหยังเลยเนาะ ฮอดเวลามาก็จ่าย จ่ายตอนไหนก็ได้ ได้เงินมาเกษตรกร โอ้ย มีประโยชน์หลายพี่น้อง มีประโยชน์หลาย เพราะเป็นเงินสด 20,000 เนาะ แต่ว่าพอมา 2 ปีหลัง ไร่ละ 1,000 ได้ 10,000 ได้ 10,000 พอได้ 10,000 ก็ยังไคกว่าบ่ได้อยู่ แม่นบ่ ก็ยังไคกว่าบ่ได้อยู่ มันเหลือครึ่งเดียว เหลือครึ่งเดียว 2 ปี พอมาปีนี้ เอาปีที่ 3 ของรัฐบาลชุดนี้ ปีที่ 3 หักลงอีกบัดนี้ เหลือ 500 เบิ่งติล่ะ โอ้ย เนาะ เหลือ 500 แม่นบ่ เหลือ 500 แต่ว่าให้ปุ๋ยอีก 500 นี่ มันมีปุ๋ยออกมานำ แม่นบ่ แต่ไหนแต่ไรเกษตรกรก็ปฏิเสธกันอยู่แล้วว่าบ่เอาปุ๋ย บ่เอาปุ๋ยเนาะครับเนาะ จ่ายเงินมาเลย 10 ไร่ ถ้าให้ครึ่งหนึ่งแบบนี้ ไร่ละ 1,000 ก็ 10 ไร่ก็ 10,000 ก็ให้ไป 10,000 เลย มันสิเป็นหยังเนาะ มันสิเป็นหยัง คือต้องบังคับให้เอาปุ๋ยนำนั่นน่ะ เหมือนมัดมือชก หรือว่าเกษตรกรเห็นดีเห็นงามนำบ่ ในเรื่องของที่เพิ่นให้ปุ๋ยมาเนาะครับเนาะ แต่ว่าพ่อใหญ่กานต์ว่าให้เป็นเงินสดแล้วให้เกษตรกรไปซื้อเอาแบบปีกายนี่ มันก็ยังไคอยู่เด้ พ่อใหญ่กานต์ว่า เพราะว่ายามที่จ่ายเงินพุ้นเด้ ตุลาพฤศจิกาพุ้นนี่น้อง ตุลาพฤศจิกาพุ้นนี่สิได้เงิน เกษตรกรสิเอาปุ๋ยมาเฮ็ดหยังล่ะบัดนี้ คือบ่ให้เงินเขาไปเป็นทุนเป็นหยัง ค้ำทำมาค้าขายในกระตุ้นเศรษฐกิจแหน่ หรือว่าเอาไปเลี้ยงดูครอบครัว หรือว่าเอาไปมีค่าใช้จ่ายในส่วนของเรื่องค่ารถไถรถเกี่ยวก็ยังดีนะครับนะ ก็คือปัจจัยในการผลิตคือกันนั่นแหละ อันนี้พ่อใหญ่กานต์ว่าน่าจะเป็นแบบนั้น น่าจะเป็นแบบนั้น มันน่าจะดีกว่าเนี่ยนะ มันน่าจะดีกว่า แต่ถ้าหากว่ามันแก้ไขบ่ได้ เพิ่นบังคับให้เอาปุ๋ยก็ต้องเอาล่ะพี่น้อง เนาะครับเนาะ เพิ่นบังคับให้เอาปุ๋ยก็ต้องเอาล่ะ กำล้มดีกว่า กำล้ม เนาะครับเนาะ เออ นั่นแหละ กำอีหยังล่ะ ดีกว่าบ่ได้จักบาท เพิ่นว่า ดีกว่าบ่ได้จักบาท เอา ก็คาดว่าจะเป็นประโยชน์กับพี่น้องเกษตรกร หลังจากที่ฟังท่าน สส. ชัชวาลเว้า ก็พิจารณาเด้อพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ คลิปนี้สวัสดีครับ